హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు క్విక్ లాజిక్స్. సో మనకి ఆర్ఆర్బి ఎన్టీపీసీలో భాగంగా ప్రీవియస్ రైల్వే ఎగ్జామ్స్ క్వశ్చన్స్ ఏవైతే ఉన్నాయో అవి మనం డిస్కస్ చేయడం జరుగుతుంది. సో ఇవి ప్రతి ఒక్కటి ప్రీవియస్ రైల్వే ఎగ్జామ్స్ నుంచి అడిగిన క్వశ్చన్సే. సో ఈరోజు వచ్చేసి మన టాపిక్ వచ్చేసి సింప్లిఫికేషన్స్. ఈ సింప్లిఫికేషన్స్లో ప్రీవియస్ రైల్వే ఎగ్జామ్స్ నుంచి అడిగిన క్వశ్చన్స్ సో నేనైతే మీకోసం సెట్ చేసి మీకు ఈ వీడియో రూపంలో అందించడం జరుగుతుంది. సో ఈ సింప్లిఫికేషన్ అనే టాపిక్ గురించి మనం ఆల్రెడీ కొన్ని వీడియోస్ అయితే చేసి పెట్టాను. సో ఇందులో మనకి రైల్వే ఎగ్జామ్స్ నుంచి అడిగిన క్వశ్చన్స్ ఏ విధంగా ఉంటాయో చూడండి. సో ఇవైతే కొంచెం కష్టంగానే ఉంటాయి. ఈ క్వశ్చన్స్ కానీ సాల్వ్ చేస్తే మీకు సింప్లిఫికేషన్ అనే టాపిక్ నుంచి ఏ క్వశ్చన్ అయినా మీరు ఈజీగా సాల్వ్ చేయగలుగుతారు. సో ఇది కానీ చూసుకున్నట్లయితే మనకి 2 నుంచి 3 మార్క్స్ అయితే రావడం జరుగుతుంది కాంపిటేటివ్ ఎగ్జామ్స్లో. సో ఇది వీడియో. ఈ వీడియో కానీ నచ్చినట్లయితే వీడియోని లైక్ చేయండి. సో వీడియోని చివరి వరకు చూడండి. అదేవిధంగా వీడియోని షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. సో వీడియో అయితే స్టార్ట్ చేద్దాం. సో ఫస్ట్ మనం బేసిక్గా ఈ క్వశ్చన్స్ సాల్వ్ చేయాలంటే, ఈ సింప్లిఫికేషన్లో క్వశ్చన్ సాల్వ్ చేయాలంటే మనకి ఈ బాడ్మాస్ రూల్ అనేది తెలిసి ఉండాలి. సో నేను ఈ బాడ్మాస్ రూల్ గురించి కూడా మీకైతే వీడియోలో పెట్టడం జరిగింది. సో బాడ్మాస్ రూల్ అంటే ఫస్ట్ బాడ్ అంటే బాడ్మాస్ లో బి అంటే బ్రాకెట్, నెక్స్ట్ ఓ అంటే ఆఫ్ దట్ మీన్స్ ఇది కూడా ఇంటూ అవుతుంది. నెక్స్ట్ డి అంటే డివిజన్, నెక్స్ట్ ఎం అంటే మల్టిప్లికేషన్, నెక్స్ట్ ఏ అంటే ఎడిషన్, నెక్స్ట్ ఎస్ అంటే సబ్ట్రాక్షన్. సో ఇది ఒక ఆర్డర్లో చేయాలన్నమాట. ఫస్ట్ మనకి బ్రాకెట్ లో ఉన్నాయి చేయాలి. సో నెక్స్ట్ ఆఫ్ అంటే ఇంటూ చేయాలి, డి అంటే డివిజన్, ఎం అంటే మల్టిప్లికేషన్, ఏ అంటే ఎడిషన్, ఎస్ అంటే సబ్ట్రాక్షన్. సో ఈ విధంగా ఫాలో అవుతూ మనం ఈ క్వశ్చన్స్ అనేది సాల్వ్ చేయాలి. సో మనం ఇప్పుడు ఈ బ్రాకెట్ అన్నాం. ఈ బ్రాకెట్ లో డిఫరెంట్ టైప్స్ ఆఫ్ బ్రాకెట్స్ ఉంటాయి. మనకి ఇవి వచ్చేసి దీన్ని ఏమంటాం, స్మాల్ బ్రాకెట్ అంటాం. నెక్స్ట్ ఇదేమో కర్లీ బ్రేస్, నెక్స్ట్ ఇదేమో స్క్వేర్ బ్రాకెట్. సో ఈ విధంగా ఉంటాయి. ఫస్ట్ ఈ స్మాల్ బ్రాకెట్ చేయాలి, నెక్స్ట్ ఈ కర్లీ బ్రేస్ చేయాలి, నెక్స్ట్ ఈ స్క్వేర్ బ్రాకెట్ చేయాలి. సో ఈ విధంగా మనం ఆర్డర్ లో సాల్వ్ చేయాల్సి ఉంటుంది బ్రాకెట్ లో. సో క్వశ్చన్లు అయితే చూడండి. -15 మైనస్ ఆఫ్ -18 -35 డివైడెడ్ బై 5. ఫస్ట్ మనం ఏం చేయాలని చెప్పాము, బి అంటే బ్రాకెట్. ఈ బ్రాకెట్ లో ఉన్నాయి సాల్వ్ చేయాలి. బ్రాకెట్ లో తర్వాత ఏది, ఫస్ట్ ఆఫ్, ఇక్కడ ఎక్కడైనా ఆఫ్ ఉందా లేదు. నెక్స్ట్ డివిజన్. సో ఇది 35/5 అంటే ఏమవుతుంది మనకి 7. 35/5 అంటే 7. సో నెక్స్ట్ 18 - 7 అంటే 18 - 7. సో ఇక్కడ చూడండి, ఇదేమో -18, ఇదేమో -7. సో -18 - 7 ఎంత అవుతుంది, -18 - 7 అంటే సో ఇది చూడండి, -15 మైనస్ ఆఫ్ -18 -7 అవుతుంది. సో -15 మైనస్ ఆఫ్ -18 -7 అంటే -25. సో మైనస్ ఆఫ్ 15 మైనస్ ఇంటూ మైనస్ అంటే ప్లస్ 25. సో -15 + 25 అంటే సో 10. సో ఆప్షన్ ఏ మన ఆన్సర్. నెక్స్ట్ వన్ చూడండి. నెక్స్ట్ క్వశ్చన్, divided by 22 minus of 90 divided by 23 minus of 105 divided by 7 into 3. సో ఇక్కడ ఇది బార్. ఫస్ట్ ఈ బ్రాకెట్ కంటే కూడా ముందు ఈ బార్ ఉన్నది సాల్వ్ చేయాల్సి వస్తుంది. మనకి వి బాడ్మాస్ రూల్ అంట. యాక్చువల్ గా వి బాడ్మాస్, వి అంటే వెన్కోలం అంటే ఈ బార్ ఏదైతే ఉందో అది. సో ఫస్ట్ ఇది సాల్వ్ చేయాలి. ఇది సాల్వ్ చేసి ఇది మనకి ఇదేమవుతుంది, 7 3 21. ఈ 21 డివైడెడ్ బై 105 డివైడెడ్ బై 21 అంటే ఎంత మనకి 5. సో 23 - 5 అంటే 23 - 5 అంటే 18 ఉంటుంది. సో 18 డివైడెడ్ బై 90 డివైడెడ్ బై 18 అంటే ఎంత 5. సో నెక్స్ట్ చూసుకుంటే 22 - 5 అంటే 17. సో 119 డివైడెడ్ బై 17, 119 డివైడెడ్ బై 17 అంటే మన ఆన్సర్ 7. నెక్స్ట్ వన్ ఇది చూడండి. 2 1/3 మైనస్ ఆఫ్ 5 + 2 - 3 + 3 1/2 అన్నాడు. సో ఫస్ట్ మనం ఏం చెప్పాం, బ్రాకెట్ లో ఉన్నాయి సాల్వ్ చేసుకోవాలని చెప్పాను.
2 - 3 అంటే ఎంత -1. సో 5 ప్లస్ ఆఫ్ -1 అంటే 5 - 1 అంటే ఎంత అవుతుంది మనకి 4 అవుతుంది. సో ఇక్కడ 4 ఉంది. నెక్స్ట్ ఏంటి, ఇవి మిక్స్డ్ ఫ్రాక్షన్ ఉన్నాయి, వీటిని నార్మల్ ఫ్రాక్షన్ లోకి చేంజ్ చేద్దాం. సో 3 2 6, 6 + 1 7/3. 7/3 మైనస్ ఇదేంటి 4, ఇదేమవుతుంది, సో చూడండి -4 ప్లస్ 2 3 6, 6 + 1 ఇదేంటి 7/2. సో చూసుకున్నట్లయితే 7/3 -4 ప్లస్ 7/2 ఎల్సిఎం చేయండి. 3 2 ఎంత 6. సో ఈ 6లో 3 2 టైమ్స్ 2 7 14 మైనస్ 6 ఉంటుంది ఇక్కడ. 6 × 4 అంటే 24 ప్లస్ ఈ 2 వచ్చేసి దీంట్లో 3 టైమ్స్ 3 7 21. సో చూసుకున్నట్లయితే 14 + 21 అంటే 30. 14 + 21 అంటే 35. 35 - 21/6 దట్ ఎంప్లాయిస్ 11/6. సో 11/6 మన ఆన్సర్. నెక్స్ట్ ఫోర్త్ వన్, 66 × 32 / 2³ + 8 = క్వశ్చన్ మార్క్ ఇచ్చాడు. సో ఇక్కడ చూడండి, ఫస్ట్ ఏం చేయాలి, ఇక్కడ డివిజన్. 32 / 2³ వాల్యూ మనకు తెలుసు ఏంటి, 2³ = 8. 32 / 8 అంటే 4. ఇప్పుడు ఇదేమవుతుంది 66 × 4 + 8. 4 × 66 అంటే 4 × 66 4 60s 240 + 4 6 24 266 264 + 8 272. సో మన ఆన్సర్ డి 272. నెక్స్ట్ ఎవాల్యుయేట్ 4² × 2 + 3 - 11. సో ఇక్కడ చూడండి, ఫస్ట్ మనం బ్రాకెట్ లో చేయాలి. 2 + 3 అంటే 5. 5 - 11 అంటే -6. సో 4² వాల్యూ ఎంత 16. 16 - 6 అంటే, సో చూడండి 2 + 3 ఎంత 5. 5 - 11 అంటే -6. 4² అంటే 16. 16 × -6 ఎంత -96. సో ఇది మన ఆన్సర్. నెక్స్ట్ -96 మన ఆన్సర్. నెక్స్ట్ వన్ చూసుకున్నట్లయితే, సో 18 / 2 18 / 2 ప్లస్ 5 × 3 / 5 × 3 - 18 / 2. సో ఇది చూడండి 18 / 2 18 / 2 ప్లస్ 5 × 3. ఫస్ట్ 5 × 3 అంటే 15. నెక్స్ట్ ఇది అయిపోయింది. నెక్స్ట్ చూడండి 18 / 2 ప్లస్ 5 × 3 అంటే 15 అన్నాం. సో చూడండి 2 + 15 ఇదేమవుతుంది. నెక్స్ట్ 18 / 2 అంటే 9. 9 + 15 which is equals to 24. ఈ టోటల్ వాల్యూ 24. నెక్స్ట్ ఈ బ్రాకెట్ సాల్వ్ చేస్తే 5 × 3 అంటే 15. 15 - 8 / 2 అంటే 9. 15 - 9 అంటే 6. సో ఇప్పుడు చూడండి 24 / 6 అన్నమాట. 24 / 6 అంటే వాల్యూ ఎంత 4. సో 4 మన ఆన్సర్. నెక్స్ట్ వన్, what is the value of 14 / 7 × 3 plus 44 / 11 × 8 minus 12 × 9 / 3. 1 by 1 సాల్వ్ చేద్దాం. సో 2 హాఫ్, ఫస్ట్ బ్రాకెట్ హాఫ్ అని చెప్పాను. 2 × 2 హాఫ్ అన్నాడు. 2 × 14 దట్ ఎంప్లాయిస్ 28. నెక్స్ట్ 28 / 7 అంటే 4. సో 28 / 7 అంటే 4. 4 × 3 ఎంత అవుతుంది 12. సో ఈ బ్రాకెట్ వాల్యూ 12. నెక్స్ట్ 44 / 11 4. 4 × 8 అంటే 32. సో దీని వాల్యూ 32. మైనస్ 9 / 3 అంటే 3. సో 12 × 3 అంటే 36. సో ఇది మనకు ఉంది. ఇవన్నీ ఇంటూలే అనమాట. సో చూడండి
ఇక్కడ ఏముంది 4 into 3 అంటే 12 ప్లస్ సో ఇదంతా 32 మైనస్ 36 32 ప్లస్ 12 అంటే 44 మైనస్ 36 సో ఎంత ఆన్సర్ 8 మన ఆన్సర్. నెక్స్ట్ 77 divided by 46 minus 66 minus 52 minus 63 divided by 9 into 3. సో ఇక్కడ చూడండి బ్రాకెట్లో ఉంది ఫస్ట్, ఇది డివిజన్ ఉంది. 63 divided by 9 అంటే 7. నెక్స్ట్ 7 into 3 అంటే 7 into 3 is equals to మైనస్, ఇక్కడ మైనస్, సో 21. సో 52 minus 21, 52 minus 21 అంటే ఎంత 2 minus 1 1, 5 minus 2 అంటే 3, 31. ఇది 31. 66 minus 31 అంటే 66 minus 31 ఎంత 35. సో 35. 46 minus 35, 46 minus 35 అంటే 11. సో 77 divided by 11 అంటే వాల్యూ 7. సో 7 మన ఆన్సర్. నెక్స్ట్ the value of 26 minus 32 into the value of 26 minus 13 into 2 divided by 2 plus 1 is 100. So 13 into 2 అంటే 26. So 26 minus 26 అంటే 0. 0 divided by 2 అంటే 0. 0 plus 1 1. Next the value of 0.592 divided by 0.8 అన్నాడు. సో ఇక్కడేమో 3 digits తర్వాత, సో 3 digits పాయింట్ తర్వాత 3 digits ఉన్నాయి, ఇక్కడ ఏమో పాయింట్ తర్వాత 1 digit ఉంది. సో ఇక్కడ ఈ 3లో నుంచి 1 digit సబ్ట్రాక్ట్ చేస్తే మనకి 2 digits. సో 0.74 మన ఆన్సర్. డైరెక్ట్ గా చేయొచ్చు, ఇక్కడ 3 digits, ఇక్కడ 1 digit ఉంది. సో చేస్తే 2 digits మన ఆన్సర్ అవుతుంది. సో ఇదే మన ఆన్సర్. సాల్వ్ చేసినా కానీ మీకు అదే వస్తుంది. సో నెక్స్ట్ వన్ చూడండి. సాల్వ్ 12 minus 26 minus 2 plus 5 into 6 minus 3 అన్నాడు. సో ఫస్ట్ చూడండి, ఇక్కడ చూసుకున్నట్లయితే ఫస్ట్ ఈ స్మాల్ బ్రాకెట్లో 6 minus 3 అంటే 3, 5 into 3 అంటే 15, 15 plus 2 అంటే 17. సో 26 minus 17 అంటే అంత 26 minus 17 ఎంత అవుతుంది 9. సో 12 minus 9, 12 minus 9 అంటే 3 మన ఆన్సర్. నెక్స్ట్ take away 0.15 from 2.4 and add the result to 7.5. What do you get? So 2.4 అంటే ఫర్ ఎగ్జాంపుల్ 2.4 లో నుంచి మనం ఎంత సబ్ట్రాక్ట్ చేయాలి 0.15 అన్నాడు. సో ఇది 2.4 అండ్ 2.40 అండి. 10 minus 5 అంటే 5, ఇక్కడ ఎంత ఉంటుంది 3 ఉంటుంది, 3 minus 1 అంటే 2. సో 2.25, దీనికి 7.5 యాడ్ చేయాలి. సో 2.25 ప్లస్ 7.5, సో 5 7 7 7 plus 2 అంటే 9, 9.75. నెక్స్ట్ 13th one, 92 minus 71 plus 92 minus 71 plus 4 minus 5 minus 4 minus 2. సో 4 minus 2 అంటే 2, 5 minus 2 3. నెక్స్ట్ 4 minus 3 అంటే 1, 71 plus 1 అంటే 72. సో ఇక్కడ 92 minus 72, 92 minus 72 అంటే 20. నెక్స్ట్ ఫైండ్ ద వాల్యూ ఆఫ్ ఎక్స్. 2/5 of x plus 3/10 of x minus 3/5 of x అన్నాడు. సో ఇక్కడ చూడండి 5 10 5, ఎల్సిఎం ఎంత 10. సో చూడండి 2/5 of x plus 3/10 of x minus 3/5 of x. సో ఇక్కడ చూసుకున్నట్లయితే మనకి ఎల్సిఎం ఎంత అవుతుంది 10.
ఈ 5 10 లో 2 టైమ్స్ 2 2 జార్ 4 4x ప్లస్ ఈ 10 3x మైనస్ 5 అంటే 2 5 జార్ 10 2 3 జార్ 6 6x 4 ప్లస్ 3 అంటే 7 7 మైనస్ 6 అంటే 1 x/10 ఈజ్ ఈక్వల్ టు 459 x ఈజ్ ఈక్వల్స్ టు 4590 సో ఇది మన ఆన్సర్ 4590 నెక్స్ట్ సింప్లిఫై 6 డివైడెడ్ బై 2 ఇంటూ 1 ప్లస్ 2 1 ప్లస్ 2 అంటే ఎంత 3 సో 2 ఇంటూ 3 అంటే 6 6 డివైడెడ్ బై 6 అంటే ఎంత 1 సో ఇది మన ఆన్సర్ నెక్స్ట్ evaluate the below expressions సో చూడండి 21 ప్లస్ 5 ఆఫ్ 15 ప్లస్ 18 మైనస్ 7 సో ఇక్కడ చూడండి 5 ఆఫ్ సో చూసుకున్నట్లయితే ఫస్ట్ 5 ఆఫ్ అంటే 21 ప్లస్ 5 ఇంటూ 15 ప్లస్ 18 మైనస్ 7 అంటే 1 సో ఇప్పుడు ఇది ఏమవుతుంది 15 ప్లస్ 1 అంటే 16 5 ఇంటూ 16 అంటే 80 21 ప్లస్ 80 101 మన ఆన్సర్ నెక్స్ట్ వన్ simplify the given expression 32 divided by 16 plus 8 into 96 divided by 12 minus 8 96 divided by 12 అంటే 8 8 into 8 అంటే 64 64 minus 8 అంటే 64 minus 8 అంటే ఎంత సో సారీ 32 divided by 16 plus 8 into 96 divided by 12 అంటే 8 సో ఇది 8 into 8 అంటే 64 సో 32 divided by 16 అంటే 2 2 plus 64 అంటే 66 66 minus 8 అంటే ఎంత అవుతుంది 58 plus 8 అంటే 66 58 నెక్స్ట్ వన్ what is the value of 10 minus 6 minus 4 minus 2 divided by 1 minus 2 ఫస్ట్ చూడండి 2 divided by 1 అంటే 1 1 minus 2 అంటే minus 1 సో మైనస్ ఆఫ్ మైనస్ అంటే ప్లస్ 4 ప్లస్ 1 అంటే 5 6 మైనస్ 5 అంటే 6 మైనస్ 5 అంటే ఎంత 1 10 మైనస్ 1 అంటే సారీ ఒకసారి చూడండి 10 మైనస్ ఆఫ్ 2 divided by 1 అంటే ఎంత 2 2 minus 2 అంటే 0 4 minus 0 అంటే 4 minus 0 అంటే ఎంత 4 సో 6 minus 4 అంటే 2 6 minus 4 అంటే 2 అవుతుంది సో 10 minus 2 అంటే ఎంత 8 సో 10 minus 2 అంటే 8 సో 8 మన ఆన్సర్ నెక్స్ట్ 5 into minus 2 minus 8 minus 12 plus 16 divided by minus 8 సో ఇక్కడ చూడండి 8 minus 12 అంటే minus 4 మైనస్ ఆఫ్ మైనస్ ఎంత ప్లస్ 4 అవుతుంది ఇది సో చూడండి 5 into minus 2 plus 4 ప్లస్ 16 డివైడెడ్ బై మైనస్ 8 అన్నాడు మైనస్ 8 అంటే ఇక్కడ మైనస్ 2 అవుతుంది 5 ఇంటూ మైనస్ 2 ప్లస్ 4 ఇక్కడ ఇదేమవుతుంది మైనస్ 2 5 ఇంటూ మైనస్ 2 అంటే మైనస్ 10 ప్లస్ 4 మైనస్ 2 ఇక్కడ చూడండి మైనస్ 12 ప్లస్ 4 అంటే మైనస్ 8 సో మన ఆన్సర్ మైనస్ 8 డి నెక్స్ట్ వన్ 22 under root of 22 under root 5 plus 20 divided by 4 plus 12 minus 1 so 20 divided by 12 ante 20 divided by 4 ante 5 plus 12 ante 17 minus 1 ante 17 minus 1 ante 16 root 16 value మనకి తెలుసు ఏంటి 4 నెక్స్ట్ ఇదేమవుతుంది 5 plus 4 9 root 9 is equals to 3 so root 9 is equals to 3 అంటే ఇప్పుడు 3 20 root 22 plus 3 ఎంత root 25 root 25 is equals to 5 c value 5 next find the value of 64 divided by 8 plus 3 cube minus 2 into 16 అన్నాడు సో ఇది చూసుకున్నట్లయితే 64 divided by 8 అంటే 8 ప్లస్ 3 క్యూబ్ అంటే 27 మైనస్ 2 into 16 అంటే 32 సో
27 + 8 అంటే 35. 35 - 32 అంటే మన ఆన్సర్ 3. సో ఇది మన ఆన్సర్. సో చూశారు కదా ఫ్రెండ్స్, ఇవి సింప్లిఫికేషన్ అనే టాపిక్ నుంచి మనకి ప్రీవియస్ రైల్వే ఎగ్జామ్స్ లో అడిగిన క్వశ్చన్స్, ది మోస్ట్ ఇంపార్టెంట్ చాప్టర్. అదేవిధంగా దీని నుంచి మనకి మోర్ క్వశ్చన్స్ అయితే రావడం జరుగుతుంది. సో వీడియో అయితే చివరి వరకు వాచ్ చేయండి. వీడియో నచ్చినట్లయితే వీడియోని లైక్ చేయండి. సో అదేవిధంగా నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. సో వీడియోని షేర్ చేయండి. నా ఛానల్ ఇంకెవరైనా సబ్స్క్రైబ్ చేయకుండా వాచ్ చేస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేసి నాకు సపోర్ట్ చేస్తున్న ప్రతి ఒక్కరికి ధన్యవాదాలు. సో ఇది ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.